থাইল্যান্ড আইয়া ফসি গেছি। বহুত দূর এই সিটি থাকি। আর মেইন কথা অইছে কিতা, মাস্ক লাগাই আইলে শ্বাস লইতাম পারি না, খুব অসুবিধা অয়, বুঝছইন না? কিন্তু আনা মাস্কে এন্ট্রি অয় না, আমার মানে খুব অসুবিধা অয়। আর হে তো আনছেও না ফাউরি, আমার লাখান কন্ডিশন, রুমাল বান্ধিলিছে, বুঝছইন না? সো এখন টিকিট করা চলের পিছে কাউন্টারো, আর টিকিট অই যাওয়ার পরে এন্ট্রি অইমু, অইয়া পরে আপনারারে দেখাইমু। আপনারারে দেখাইমু ভিতর কিলা। Ticket ready. আমরা মানে ছোটবেলা থাকতে সময় লাইগেড় খেলাইছিলাম। এই জন্য লাইগেড় অইবো। একটু লাইগেড় অইলো, একটু আধুনিক লাইগেড়, উপর থাকি উঠিমু আর নিচে দিয়া নামিমু। দেখরাইন আপনারা, ও উপরে উঠি, আবার ঘুরি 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 নিচে নামিমু। আজকে মোটামুটি ইনো রান্না বাড়া শুরু অইলে তো আর আপনাইনতরে দেখানি যাইতো নায়। না, অইবার আগে যা দেখবার। আবার আগে যা দেখার দেখিলাই। এতিয়া খেলা শুরু হবো। আচ্ছা। হ্যান্ডেল ধরো। এ, নামলো। ওই, মুই তো রিপ্লেট দেখো। ও, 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 টেঙ্গা মাছ তো ঠিক আছে। টেঙ্গা মাছ তো রাইতে আরে। এখন জাকারিয়া ভাই অলমোস্ট রেডি। যাও, যাও। জাকারিয়া ভাই, ডরায় নি? দেখি কিতা, ট্রাই মারিয়ার। ওকে। डर के आगे जीत है। Mountain Dew. ভিতরে রাখো তো। হ্যাঁ। ইয়েস! डर रहा है वो। সব থাকি ডেঞ্জারাস রাইড একোল্যান্ডর মাঝে। অকটা। ও অকটা। বেতালা ডর করে ভাই, ভিতরে বাজে যেরকম করে। ভাই, ডর লাগে। ব্ল্যাক অকটা, ব্ল্যাক। তিন রাউন্ড। এরপরে চাইর, পাঁচ, ছয় রাউন্ড। ওটার লাগি আমার লগে তাইন যাইতা। তাইন পুরা কনফিডেন্ট আমার লাগি আমি। Yes, come on boy, take it easy. চলো ইনশাআল্লাহ, আল্লাহ বাঁচাউক আপনারে। সবচেয়ে টাফেস্ট রাইড যেগু, তখন ওগুতে উঠেছি। Let's see, চলো। চলো, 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 চলো ভাই, ওগো। চলো, এখন আমি আর আবুল। আবুল, আগে যা, আগে যা। ও! বিসমিল্লাহির রহমানির রহিম। ও শিট। বহুত হার্ড। বিসমিল্লাহির রহমানির রহিম। ও আবুল ভাই, এগু আস্তা কালা কুয়া। ও শিট। ও আন্দাই, পুরা আন্দাই। পুরা আন্দাই, কিছু দেখিয়ার না। ও। ও। It's wonderful. कैसा लगा, कैसा लगा? And beautiful. Wonderful, wonderful, seriously, amazing. কিলা লাগের? বেশ ভালো লাগের। আমার কানেদি ও অত উঠা পানি আগাইছে লুকমানে। আমি কিতা করতাম, তাইন ডরাই গেছইন। আমি ডরাই গেছি, হে পাল্টি খাইছে। আইবা। বাচ্চা জানো আরাম পাইয়া। হেরা লাগিছে। আমাইয়া বার অইছে। কাতেদি আমাইয়া, ওবায় হামাইছি, ওবায় বার অইছি। বেয়াদবি কিছু মাফ করবা আজকের লাগি। এখানো ভিতরে আমরা বহুত চেষ্টা করছি ফুল প্যান্ট, লুঙ্গি, গামছা ব্যবহার করার লাগি, যাতে আমরা হাঁটুটা না বাইর অয়। এরপরে ইনো ইতা কুনু মুসলা কামো লাগে না। বুঝতে পারছি, নিজে তো টুটেলে মানে না, গামছা মতো মানছে না। আর আটু গুড়া প্যান্টও আমরা চেষ্টা করলাম, ইতুবি না মানে। এরপরেও আটু গুড়া আছে। এরপরেও মানে মানে কোনো কোনো সময় বার অই যায়। আমরা রাখি আর চেষ্টা রাখি আর সবসময় যাতে আটুটা গুড়া থাকে। কইবা তাইন তাইন উপদেশ দেইন, আবার তাইন তাইন লেংটা অইয়া ঘুরিতরা। অরিজিনালি বহুত ট্রাই করছি। ভিজিটিং করার খুব শখ আছিল। আর আমার স্বাস্থ্যমন্ত্রী ভাই একটু আর কেমন করে দিয়ে যাইবো, তার তো বডিটা দেখাইলো। চলো, let's go. চলো, let's go. Photo লো, ফটো লো না। বিসমিল্লাহির রহমানির রহিম। ও! Oh my God. Lukman Hakim, Lukman Hakim, come soon. না, না, উঠিয়া আইতাম, উঠিয়া আবার মজা হবে। জাকারিয়া ভাই, নাকো ধরো। ইয়া। কিচ্ছু অইছে না নি ভাই? আচ্ছা। Wait, wait. দেখা বলছো? মুহিত। দেখা বলছো? कैसा लग रहा है भाई? बहुत अच्छा। আমরা সুজা কথা কই, খাসা, খাসা, মানে মাইর ভাষায়। খুব আরাম পাইয়ার আর একুল্যান্ডো আইয়া। মানে খুব মজা লাগের আর, মানে কওয়ার মতো নায় আর। আপনারা যদি ভিজিট করইন তো বুঝবায় পারে কতটুকু এনজয় করা যায় একুল্যান্ডো আইলে। মানে, বহুত মজা অইছে আর একুল্যান্ড আইয়া। এখন আমরা মোটামুটি ঘুরি উড়িয়া সবটা ইয়ে করিয়া এখন বারেদি বারই আইছি। এখন যাইতাম গিয়া হোটেলো গিয়া কিচ্ছু খাইমু। আর বাকি বড় অকল আছইন, তাইন কইবা। কউক্কা আপনারা। ও মানে ইটা আমরা যে কাজে আইছি, ও কাজো যাইয়ার গিয়া এখন আমরা রওনা দিলাইয়ার। কাজ দেখিয়ার এখন যদি ইনো আর বেশি সময় কাটাইতে কাজ পিছে পড়ি দিব। মুখ্য উদ্দেশ্য যেটা লইয়া আইছলাম ওটার লাগি। এখন আমরা কিছু সময় ভিতরে এখান থাকি রওনা দিলাইমু, যাইমু গিয়া। আর পরবর্তী ভিডিও আপলোড আপনারা পাইবা। এখন জাকারি ভাই লাস্ট ফিনিশিং দিবা। তো ভিউয়ার্স, আমরা বহুত এনজয় করলাম পুরা টিম আজকে। এখানেও মানে বহুত সুন্দর সুন্দর ওয়েভ আছে, রাইড আছে, স্লাইড আছে। তো মোটামুটি কিছু কিছু রাইড আছে যেগুলা মানে বহুত স্কাই রাইডর মতো, মানে বহুত ডর করে। তো এবার পুরা আমরা গ্রুপ লইয়া মোটামুটি সব রাইড যেটা মানে বহুত ডেঞ্জার রাইড যেটা, এটাও মানে ট্রাই করছি আমরা সারাই। মানে ডেঞ্জারর মধ্যে একটা আছিল খুব ডেঞ্জার, আমার জাকারি ভাই কইছেন, আমি কলিমা পড়ি দিছি। না, না, খুব ডেঞ্জার। লগে আমি আছলাম কিন্তু ইগুত। তো ভালা ডরাইছিল তাই। আমি কিন্তু বিন্দু মাত্র ডরাইছি না। মানে, আপনি তো কই দিলেন না, সত্যি আমি ডরাইছি না। এটা আর মোটামুটি একোল্যান্ড তো আর 2 আর 3 ঘন্টার ভিতরে তো আর বেশি পসিবল না, যতটুকু হয় আমরা মোটামুটি সাইট সিইং করছি, এনজয় করছি। থাকার কারণে সারা ধন্যবাদ। ভিজিটিং করা গেছে না। এই।